ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވަނީ ޤިޔާމަތް ދުވަހު އެބައިމީހުންގެ ދެއަތުގަ ދަތްއަޅާނެ ބައެއްގެ ވާހަކަ. ޤިޔާމަތް ދުވަހު އަނިޔާވެރިވި މީހުން އެމީހުންގެ ދެއަތުގަ ދަތްއަޅާނެ. ވިސްނާލައްވާ. އެންމެ އަތެއްގަ ދަތްއަޅަނީކީއެއް ނޫން. ދެއަތުގެ ހުރިހާ އިނގިއްޔެއްގަ އެކީ އެކައްޗަށް އެއްފަހަރާ ދަތްއަޅާއިރު ކިހާ ތަދެއްވާނެތޯ؟ އެހެން ނަމަވެސް، ޤިޔާމަތް ދުވަހު އެބައިމީހުންނަށް ކުރިމަތީގަ ލިބެން ހުރި ޢަޛާބު ފެނުމުން، އެ ޢަޛާބުގެ ސަބަބުން އެބައިމީހުންނަށް ހިތަށްވާ ތަދެއްގެ ބޮޑުކަމުން އެބައިމީހުންގެ ދެއަތުގަ ދަތްއެޅި ކަމުގަ ވިޔަސް، ދެ އަތަށްވާ ތަދު ވަނީ ކުޑަ އެއްޗަކަށް ނިސްބަތުން. އެހެންވެ ދެއަތުގަ މި ދަތްއަޅަނީ. އަދި ކީއްވެގެންތޯ ދެއަތުގަ ދަތްއަޅާފަދަ ޙާލަތަކަށް އެބައިމީހުން ދާން މި ޖެހުނީ؟ އެބައިމީހުން ބުނާނެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުނގަންނާދެއްވި މަގަށް ތަބާވެވުނު ނަމަ ހާދަހާ ރަނގަޅެއްވީހޭ. އެވެނި މިވެނި މީހެއް އެއީ ތިމަންނަގެ ގާތް އެކުވެރިއެއްގެ ގޮތުގަ ނުނެގުނު ނަމަ ހާދަހާ ރަނގަޅެއްވީހޭ. އެ ކީއްވެ؟ އޭނައޭ ތިމަންނަ މަގުފުރެއްދީ، އެ އެކުވެރިޔާއޭ، އެ ބެސްޓް ފްރެންޑޭ، އޭނައޭ ތިމަންނަ މަގުފުރެއްދީ، ތިމަންނަގެ ގާތަށް ރަނގަޅު ގޮތް އައުމަށް ފަހުގަވެސް. އެކަން އެގޮތަށް ކުރެވިފަވާތީވެ، އެ ބެސްޓް ފްރެންޑު އެއީ ގާތް އެކުވެރިއެއްގެ ގޮތުގަ ނުނެގުނު ނަމައޭ އެދުވަހު މި ހިތަށް އަރަނީ. އަދި ދުނިޔެ މަތީގަ އުޅޭ މިފަދަ ހުރިހާ ބެސްޓް ފްރެންޑުންތަކަކީ ޤިޔާމަތް ދުވަހު އެންމެ ވަރުގަދަ ޢަދާވާތްތެރިންނަށް ވާނެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާން ކުރައްވާފަ. އޭގެ ތެރެއިން އެންމެ އިސްތިސްނާއެއް، އެންމެ އެކްސެޕްޝަނެއް މިއަންނަނީ އެއީ ތަޤްވާވެރިވި މީހުން ފިޔަވައި.